ఈవినింగ్ 4-5 అయిందంటే ఎంతమంది కడుపులో ఎలుకలు పరిగెత్తాయి. నాకైతే ఫస్ట్ మామూలుగా కాదు, రన్నింగ్ రేస్ చేస్తాయి. ఆ టైంలో మనకి ఏదైనా తినాలనిపించినప్పుడు మన ఇంట్లో ఏమున్నాయో వాటిలతో చేసుకున్న ఈ సింపుల్ రెసిపీని ఇప్పుడు చేద్దాం. జస్ట్ ఇది ఒక ఇంట్లో బియ్యం పిండి ఉంటే చాలండి. బియ్యం పిండిలో ఉల్లిపాయ, ఉప్పు, కారం వేసి కొంచెం తరిగిన కొత్తిమీర, కరిగిన కరివేపాకు, పచ్చిమిర్చి వేసుకుని దాంట్లో అల్లం వెల్లుల్లి పేస్ట్ వేయటం మాత్రం ఖచ్చితంగా మర్చిపోవద్దు. అలా మొత్తం అన్నీ కలిపి ఇలా నూనెలో మనకి ఇష్టం వచ్చిన షేప్లో వేసుకుని మనం తినేయడమే.